상어밥을 만들어주제 심판의 날이 다가온다 칼은 깊숙이 찔러야 하는 법 이런 건 백버지 내 영혼은 그대로다 이 놈들 해군에 내 이름을 새겨주마 나를 내놓아! 화염아 좀 봐라! 쓰레기같은 놈! 비비를 내놔는 복수를 선사하다마! 1스킬 깊이 잃고 내 걸 되찾아주마. 난 망자들의 전설이다. 타올라라! 빌지워터로 다시 돌아갈 때가 되었다. 빌지워터로 다시 돌아갈 때가 되었다.